กราบสวัสดีกับเอฟซีพี่น้องเกษตรกรชาวนาทั่วประเทศ เอฟซีพ่อใหญ่การทั่วราชอาณาจักรพี่น้อง คลิปนี้เป็นอีกหนึ่งคลิป พ่อใหญ่การพาไปเบิ่งในส่วนของ โอ้ หลายๆ เรื่อง การเถียงกันในสภา แต่ว่าประทับใจอยู่ท่านเดียวที่นำปัญหาของเกษตรกรเข้าไปเว้า ก็คือท่าน สส. ชัชวาล แพทยาไทย สส. น้ำดีจังหวัดร้อยเอ็ด สส. เพื่อการเกษตร เป็นกระบอกเสียงให้กับชาวนามาโดยตลอดพี่น้อง โอ้ย เพิ่นว่าข้าวปัจจุบันนี้ข้าวนาปังกิโลละ 5 บาท กิโลละ 5 บาทว่าซั่นตอนนี้เด้ ตอนนี้ แต่ว่าเกษตรกรนี่ โอ้ย พี่น้อง จักสิว่าจั่งใดเนาะครับเนาะ พี่น้องเกษตรกรเฮาได้รับผลกระทบที่ผ่านมานี่ ปรากฏว่าการแก้ไขมันบ่ทันท่วงที มันบ่ทันอกทันใจ บ่ทันกับราคาข้าว มันบ่สมกับคำเว้า ท่าน สส. ชัชวาล แพทยาไทย เพิ่นก็เลยออกมาตั้งกระทู้ในส่วนของการทำหน้าที่ฝ่ายค้านเพิ่นเนาะครับเนาะ โอ้ย ว่าเกษตรกรตอนนี้วันที่ 31 ธันวานี่พี่น้อง มีนัดกับ ธ.ก.ส. เพิ่นว่า โอ้ย มีนัดนี่บ่แม่นนัดอีหยังเด้ นัดไปใช้หนี้ นี่เห็นบ่ นี่คือปัญหาของเกษตรกรชาวนา และเกษตรกรชาวนาบางท่านบางคนยังบ่มีเงินจักบาทอยู่ จะไปใช้หนี้เขานั่น ปัญหาของมัน พ่อใหญ่การมื้อนี้ พ่อใหญ่การมาตัดหญ้านี่ มันฮกนี่บ่เลย หญ้าคันแทนี่เห็นบ่เลย มันฮกโพดฮกโพ ป่ายูคาอยู่เทิงๆ บ่นะ ทางฝั่งพุ้นเป็นห้วยพี่น้อง เป็นคูคลอง เป็นห้วย แต่ว่าฝั่งนี้จะเป็นนาห้วย เพิ่นเอิ้นว่านาห้วยพ่อใหญ่การ อันนี้น้ำโซลาร์เซลล์นี่ พ่อใหญ่การปล่อยมาไว้ให้งัวแช่เฟียงนำ เพราะว่าหม่องนี้มันบ่ได้อัดเฟียง ก็เลยแช่เฟียงมันเน่ามันหยังนำ แล้วก็ปล่อยงัว เอางัวมาปล่อยล้อมฮั้วเรียบร้อยเบิดแล้ว ซุหม่องแล้ว ทั้งสี่ด้าน ทีนี้ก็เลย มื้อนี้ก็เลยว่าง ก็เลยมาตัดหญ้าคันแท ตัดหญ้าหม่องคูนี่แหละ มันฮกโพด เบิ่งแต่ละ มันฮกแบบนี้น่ะ แต่ว่าทางพุ้นที่พ่อใหญ่การตัดมาแฮ่งฮกเด้ ฮก โอ้ย ฮกแบบแน่นตับเลย ได้ฮอดเต่าพุ้นพี่น้อง เต่าน้ำ ได้มา โอ้ย โตบักใหญ่หนึ่ง แต่ว่าพ่อใหญ่การก็เอาไปปล่อยหนองสาหลวง เพราะว่ามันบ่มีไผกินดอกเนาะ เต่า แถวบ้านพ่อใหญ่การเนี่ย มาพ่อใหญ่การคนหนึ่งก็บ่กินเต่า เอาไปปล่อยหนองสาหลวงพี่น้อง ปล่อยเคาะปล่อยน้ำไปนำ แล้วก็ปล่อยให้มันไปอยู่หม่องใหม่เนาะครับเนาะ ถ้ามันมาอยู่แบบนี้ เดี๋ยวหมาแหน่หยังแหน่ เห่ากัดก็จะตายอีก เพราะมันบ่มีน้ำน่ะแน่ มันลง มันมาอยู่หม่องนี่ติล่ะ มันเย็น มันมาลงมาเล่นน้ำนี่กลางคืนเนาะครับเนาะ มันหนีจากนาห้วยพุ้นละมา เพราะเขารื้อห้วยน่ะนะ ซ่อนปลาซ่อนหยังก็เลยหนีมา พ่อใหญ่การไปปล่อยหนองสาหลวงล่ะ ก็เหลือบ่หลาย เหลือนี่มาหน่อยเดียวนี่ เหลือนี่มาฮอดนี่ก็จะจอดแล้ว ก็จะแล้วล่ะ แล้วก็เหลือเทิงๆ มานี่ มื้ออื่นมันน่าจะไล่ตัดเทิงๆ สองมื้อพุ้นแล้วสิแล้วเนาะครับเนาะ จะไล่ตัดเทิงๆ ให้มันสะอาดหูสะอาดตา เปล่งหูเปล่งตาซะก่อน บ่ไหว ย้านไฟมันไหม้นำ แล้วก็คันแทมันฮก ช่วงที่มันฮกนี่ ซุปีมันบ่เป็นจังซี่เด้พี่น้องนี่ พ่อใหญ่การผ่าตัดไส้ติ่งนี่ ก็เลยบ่มีเวลามาตัดบัดนี้ มันเจ็บแผลเนาะ ปวดท้องไส้ติ่งตอนนั้นน่ะ ก็เลยบ่ได้ตัดเลยรอบสุดท้าย มันก็เลยฮกบัดนี้ โอ้ย ฮกโพดฮกโพเลย ซุปีบ่ได้ปล่อยฮกแบบนี้ ก็เลยปล่อยเลยเนี่ย เพิ่งจะได้มาตัดนี่ มีเวลา แต่ว่าแดดมันฮ้องเพ็งๆ อยู่ อ่ะ เว้าแล้วก็ อันนี้การปฏิบัติภารกิจของแต่ละมื้อแต่ละวันของพ่อใหญ่การเนาะครับเนาะ ก็ยังเป็นเกษตรกรชาวนาคือเก่า แต่ว่าติดตามในส่วนของเรื่องสภาผู้แทนราษฎร ที่มันเกี่ยวข้องกับเกษตรกรชาวนาเฮา พ่อใหญ่การก็เลยนำมาให้กับพี่กับน้องได้เบิ่งคลิป พากันไปเบิ่งซะก่อนพี่น้อง ในมือของผมนี่คือข้าวเปลือก ข้าวเปลือก 2 กิโลกรัม ถึงจะสีได้ข้าวสาร 1 กิโลกรัม ท่านประธานครับ วันนี้ราคาข้าวเปลือกสดนาปีราคากิโลกรัมละ 10 บาท ข้าวเปลือกสดนะครับ ท่านอาจจะแก้ตัววันนี้ราคาข้าวเปลือกมันอยู่ที่ 15 นั่นมันราคาข้าวแห้ง ท่านประธานครับ ชาวนาไม่มีข้าวแห้งขายแล้วครับ เพราะเขาร้อนเงิน ยิ่งนาปังยิ่งไปกันใหญ่ ท่านประธานครับ ปัจจุบันข้าวเปลือกนาปังอยู่ที่กิโลกรัมละ 5 บาท 31 มีนาเนี่ยถึงครบกำหนดจ่ายหนี้ ธ.ก.ส. ชาวนาบางคนยังอับจนหนทาง ไม่รู้จะไปต่ออย่างไร ท่านประธานครับ ตอนนี้ชาวนาเดือดร้อนทั้งแผ่นดิน วันนี้ก็มีตัวแทนพี่น้องเกษตรกรชาวนามาปักหลักอยู่ที่หน้ารัฐสภาแห่งนี้ เขาอยู่ไม่ได้ครับ ที่อยู่ไม่ได้เนี่ย เพราะว่าไม่ใช่ราคาถูกอย่างเดียว ที่มันอยู่ไม่ได้เพราะต้นทุนมันสูง ถ้าราคาขายข้าวเปลือกกิโลกรัมละ 6 บาท แล้วต้นทุนทำนามันอยู่กิโลกรัมละ 3 บาทเนี่ย เขาไม่มาประท้วงหรอกท่านประธานครับ ที่เขามาประท้วงทุกวันนี้ เพราะเขาขาดทุน เขาไม่มีกำไรจากการทำนา เพราะต้นทุนการทำนาอยู่ที่กิโลกรัมละ 6 7 8 9 บาทแล้วท่านประธานครับ ล่าสุดท่านประธานครับ มาตรการห้ามเผา ซึ่งผมเองก็เห็นด้วยครับ ว่าท้ายที่สุดเราต้องงดเผาตอซัง แต่ปัญหาคือชาวนาไม่ได้เตรียมการก่อน สิ่งที่ตามมาคือเป็นการเพิ่มขั้นตอนและเพิ่มต้นทุนในการทำนาให้กับพี่น้องชาวนา ซ้ำร้ายท่านประธานครับ มาตรการช่วยเหลือจากรัฐบาลก็ไม่ชัดเจน มาตรการด้านการผลิตที่เรียกว่าเงินช่วยเหลือค่าเก็บเกี่ยวไร่ละ 1,000 บาท ก็ต้องคอยลุ้นครับ ว่าแต่ละปีจะมีต่อหรือไม่ มาตรการด้านพยุงราคาที่รัฐบาลมีอยู่มาตรการเดียว คือมาตรการสินเชื่อชะลอการขายและสินเชื่อรวบรวม ที่ให้สถาบันมีสภาพคล่องช่วยซื้อข้าวนำตลาด ก็ล่าช้ากว่าจะอนุมัติ ชาวนาขายข้าวไปอยู่ในมือโรงสีหมด ส่งผลให้ราคาข้าวเปลือกนาปังนาปีตกต่ำเป็นประวัติการณ์ นั่นแหละครับพี่น้อง ในส่วนของท่าน สส. ชัชวาล แพทยาไทย ถืกอกถืกใจหลายท่านหลายคนอยู่เนาะครับเนาะ สำหรับเกษตรกรชาวนาเฮา โอ้ย ฮู้สึกว่าฮักท่าน สส. ชัชวาล ขึ้นมาหลายเติบเนาะครับเนาะ เพราะว่าเพิ่นเว้าตรงเด้ เว้าตรงจุด เว้าตรงประเด็นเรื่องข้าวเรื่องน้ำ พืชผลทางการเกษตรนำ มันเฮ็ดหยังมันก็หลุบเบิดนี่ บ่มีไผที่ว่าเฮ็ดให้ชาวนาแบบจริงๆ จังๆ เพิ่นว่า เฮ็ดให้เกษตรกรชาวนาเฮานี่ โอ้ย แย่ไปตามๆ กันพี่น้อง อันนี้คูเทิงๆ บรรยากาศพามาเบิ่ง ทางพู้นเป็นห้วยเนี่ยมา ลำห้วย ลำธาร ลำห้วย ลำห้วย แต่ว่าหม่องนี้มันฮกแล้ว เพราะว่าพยาการบ่ทันได้ตัด สู่ปีพยาการบ่ได้ให้มันฮกแบบนี้ มันจะสะอาดหูสะอาดตาเป่งเบิดอะ นี่เห็นบ่ นี่พยาการมาตัดไว้ มันก็เลยเป็นทางอยู่นี่ตลอดเวลาเนี่ย พยาการตัดสองสามรอบพุ้นนี่น่ะ หน้าฝนน่ะ ตัดบ่ให้มันฮกอะ เทิงๆ นี่ตัดเบิดให้มันเป็นทาง ห้วยก็แห้งขอดละ ปีนี้จักสิเป็นจั่งใด ตามที่อุตุเพิ่นว่าเนาะ ผู้มีความรู้ นักวิชาการเพิ่นว่าปีนี้ฝนสิมาเร็ว จักเร็วบ่เร็วล่ะพี่น้อง ฝนสิมาเร็วบ่เร็วบ่ฮู้ แต่ว่าหลังสงกรานต์นี่พยาการก็จะว่า พยาการจะว่าถ้าฝนตกมาเทื่อสองเทื่อแรกนี่ พยาการก็จะไถฮุดไว้เลย แล้วก็จะหว่านข้าวแต่หัวปีเด้อปีนี้ เพราะว่าปีกายพยาการลาบหว่านล้าบัดนี้ หว่านล้าโพด ฝนตกแล้วมัน น้ำมันมาขังแล้วมันเฮ็ดนายาก นาห้วยนั่น มันเป็นนาลง ก็คือราบพื้นที่ราบลุ่มนั่นแหละ น้ำขังแล้วมันบ่มีหม่องออก ก็เลยว่าปีนี้ก็เลยว่าจะไถปั่นไว้ แต่ความตั้งใจการเฮ็ดนาปีนี้ พยาการว่าจะเฮ็ดนา ไถปั่นเรียบร้อย พยาการก็ว่าจะเฮ็ดนาหยอดนั่นนะ แต่ว่ามันจะได้ส่ำใดบ่ฮู้ละ อันนี้คือความคิดเนาะครับนะ นี่คือความคิดพ่อใหญ่การ ความตั้งใจพ่อใหญ่การ ว่าจะเฮ็ดนาหยอด ถ้านาหยอดนี่มันก็ต้องไถ ไถเสร็จแล้วก็ต้องปั่น ปั่นให้มันแหลกเด้ ปั่นให้มันละเอียดเลย ปั่นให้มันแหลกเลย เสร็จแล้วก็เอาเครื่องหยอดน้อย บ่ได้เครื่องหยอดใหญ่เด้อพี่น้อง ใส่คนเด้ ใส่แรงงานคน ที่มันเป็นล้อ ที่มันเป็นล้อกิ้ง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 ไปหั่นล่ะ ก็ว่าจะค่อยๆ เฮ็ดเอาเนี่ยนะ เพราะว่าพื้นที่มันก็บ่หลายสิบไร่ ว่าจะเฮ็ดนาหยอดเพื่อที่จะให้ผลผลิตมันได้หลาย เพิ่นว่าเฮ็ดนาหยอดน่ะมันจะได้หลายกว่านาหว่านอยู่ ถ้าเฮ็ดนาหว่านนี่มันก็บ่ยุ่งยากเนาะครับเนาะ ไถเรียบร้อยก็ไปหว่าน หว่านเรียบร้อยก็ปั่นเรียบร้อยละ เสร็จเรียบร้อยแล้วเนาะ อันนั้นคือนาหว่าน แต่ว่าผลผลิตมันก็ โอ้ ถ้าปุ๋ยดีๆ มันก็ได้ดีอยู่ นาหว่านเนาะครับเนาะ แต่ว่าเพิ่นว่ามันสู้นาหยอดบ่ได้ นาหยอดก็สู้นาดำบ่ได้ ก็ยังว่าหั่นละเนาะครับเนาะ ก็ลองเบิ่ง หาวิธีในส่วนของเพิ่มผลผลิต แล้วก็ลดต้นทุนนี่ล่ะ ปีนี้เพิ่นบ่ให้เผาฟาง บ่ให้เผาตอซัง ชาวนาเกษตรกรบ่ได้เตรียมตัว อยู่ๆ ก็ห้ามเผา แล้วก็ออกกฎหมายมา มีผลกระทบกับไร่ละพัน ถ้าผลกระทบกับไร่ละพันนี่ ถ้าบ่มีโทษทางอาญานี่ พ่อใหญ่การว่าเขาก็เผากันลืมๆ อยู่เด้ เขาบ่ได้สนใจหรอกว่าไร่ละพันจะได้หรือบ่ได้ เพราะว่าแต่ละปีนี่ก็รอลุ้นแบบท่าน สส. ชัชวาลว่าหั่นล่ะ ลุ้นแต่ละปี แต่ละปีบ่ฮู้จะได้หรือบ่ได้ ก็เพราะว่าพ่อใหญ่การว่าชาวนาบ่รอไร่ละพันดอก แม่นบ่ เผาลืมๆ แหละ แต่ว่าการเผาในที่นี้มันมีโทษทางอาญานำเด้ ถ้าไผเผาผู้นั้นโดนจับ แล้วก็แบล็คลิสต์ บ่ให้ได้รับเงินไร่ละพันนำ นี่เห็นบ่ มันมีสองเด้งเข้ามานี่พี่น้อง มีทั้งจำทั้งปรับ มีทั้งผลกระทบบ่ให้เข้าร่วมกับโครงการรัฐบาลนำเนี่ย มันมีหลายอย่าง ถามว่ามันดีบ่ มันก็ดีเนาะครับนะ เพื่อที่จะลดฝุ่น PM 2.5 แล้วก็บ่ให้เป็นภาระลูกหลานในอนาคตสืบต่อไป ก็เห็นดีนำอยู่พี่น้อง ในการเผาตอซั่งตอฟาง พ่อใหญ่การก็บ่ได้เผาดอก เผาไฮ่เผานา บ่เคยได้เผาจักปีดอก ปีกายพ่อใหญ่การก็ไถกลบเบิด เพราะว่าพ่อใหญ่การมักไถกลบ แต่ปีนี้มีงัว บ่ได้เผากลบดอก แต่ว่าเฟียงมันก็บ่มีดอก เพราะเฮาปล่อยงัวแล้ว งัวก็มาไล่เล็มกินเบิดละ ซุมเฟียงซุมหยังนี่ เห็นบ่นี่ งัวแบบนี้ งัวก็มาไล่เล็มไล่กินเบิดละ จะเหลือก็เหลือส่วนบ่หลายนะครับนะ เหลือน้อย ยังบ่พอเฮาได้ขี้งัวนำมาใส่ไฮ่ใส่นาเฮา เข้างามเด้อบัดนี้ แต่ว่าบางคนเพิ่นบ่มีงัวมีควาย หญ้าคันแท้มันฮกแบบนี้ เพิ่นก็บ่ไปตัด ใช้นิยมส่วนมากก็นิยมเผาเนาะครับเนาะ เผาตอซั่ง มันก็เลยเฮ็ดให้ปีนี้บ่ให้เผานี่ เฮ็ดให้สิ้นเปลือง เพิ่มต้นทุนเด้อพี่น้อง คันแท้นี่ก็ต้องมาตัดบัดนี้ มันก็ต้องซื้อน้ำมันจ้างคนมาตัดเด้ อย่างพ่อใหญ่กันเนี่ย เห็นบ่ พ่อใหญ่กันไล่ตัดแล้วเด้ตอนนี้ ตอนนี้พ่อใหญ่กันไล่ตัดแล้ว พ่อใหญ่กันว่าจะตัดนาห้วยให้มันแล้วๆ ซะก่อน แต่ว่ามื้ออื่นก็น่าจะแล้วเรียบร้อยดีนาห้วยอะ แล้วล่ะพ่อใหญ่กันก็จะขึ้นนาปากทาง ไปตัดนาปากทางอีกบัดนี้ นาปากทางหม่องมีอยู่ไฮ่หนึ่ง มีอยู่ไฮ่หนึ่ง พ่อใหญ่กันต้องไปตัดถางให้มันสะอาดซะก่อน นั่นน่ะ แล้วก็เคลียร์ เคลียร์ เคลียร์ กองไว้ แล้วเฮาเผานี่ จุดเผานี่น่าจะได้อยู่ แต่ว่าถ้าเผาเป็นไร่ๆ นี่ มันก็บ่สมควรเนาะ เพราะว่าฝุ่นละอองมันหลายพี่น้อง แต่ถ้าเฮาขยัน เฮาก็เคลียร์ เคลียร์มากอง ตัด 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 เฮาก็เอามากอง กอง กอง กองไว้นะครับนะ แล้วก็จุดเป็นกองเป็นกองนี่ บ่น่าจะมีปัญหาดอก พ่อใหญ่กันว่า ขอความอนุเคราะห์กับทางเจ้าหน้าที่ไปนำเนาะพี่น้องเนาะ เพราะว่าบางเทื่อบางที่เบิ่งเด้อมันฮกแบบนี้ ถ้าเฮาตัดแล้วเฮาเคลียร์มาเป็นกองแล้วก็ขออนุญาตเผาก็น่าจะได้อยู่ แต่ว่าบ่สมควรที่ว่าจะมาเผาเป็นไฮ่เป็นผืนแบบสมัยตะกี้นี่ เป็น 10 10 ไร่จังซี่เนาะ แล้วเนาะ ฝุ่นละอองมันก็หลายพี่น้อง แบบท่าน สส. ชัชวาลว่านั่นก็ มันก็คืออยู่เด้พี่น้อง เพราะว่าเพิ่นว่าปีนี้งดเผาตอซั่ง แต่ว่าเฮ็ดให้เกษตรกรชาวนาเฮานี่เพิ่มต้นทุนหลาย เพราะว่าบ่มีปี่มีขลุ่ย อยู่ๆ ก็ออกกฎหมายออกมาว่าบ่ให้เผาตอซั่งเนาะ แล้วก็ยังบ่พอ ยังมีโทษปรับ โทษทางอาญา ติดคุกอีกบัดนี้ โอ้ ไผก็บ่อยากกล้าเสี่ยงแล้ว ไผก็ยิ่งเป็นเกษตรกรชาวนาแม่นบ่ ไผมันจะไปฝ่าฝืนกฎหมาย ก็ย้านกันคือกันเบิดนั่นล่ะ ยิ่งเอาโทษทางอาญามาข่มขู่กันแบบนี้ หรือว่าให้เป็นไปตามข้อกฎหมายแบบนี้ เกษตรกรก็ให้ความร่วมมืออยู่เนาะครับเนาะ แต่ว่าถ้าบ่ให้เผาก็มีมาตรการอิหยังมาให้ชาวนาบ่ บ่แม่นว่าแต่ออกกฎหมายมาอย่างเดียว แล้วก็ให้ชาวนาปฏิบัติอย่างเดียว โดยที่ว่าบ่คิดว่าผลกระทบให้ชาวนามีเพิ่มภาระขึ้นมาบ่ หรือว่าบ่มีมาตรการหยังมารองรับแบบท่าน สส. ชัชวาลว่านี่ มันก็แย่เนาะ เกษตรกรชาวนาเฮาแม่นบ่ มันก็แย่เด้พี่น้องแม่นบ่ จักสิว่าจั่งใดเนาะครับเนาะ หัวคิดนี่ แล้วถ้าหากว่าข้าวเป็นราคา มันก็ยังไคอยู่พี่น้อง อย่างข้าวนาปังที่ผ่านมา เห็นบ่ ตอนนี้ข้าวนาปังเริ่มจะเบิดละ เริ่มจะเบิดละ ราคาข้าวก็ยังไปบ่ฮอดไส ไอ้ซุมประท้วง ซุมลงถนนก็ลงไป เว้าไป ขอมาตรการจั่งซั้นจั่งซี้ ออกมาตรการอิหยังมาก็ โอ้ย กว่าจะได้ กว่าจะฮอด กว่าจะซอด กว่าจะมาฮอดเกษตรกรชาวนา ข้าวเบิด เรียบร้อย บ่มีเหลือ แม่นบ่ บ่มีเหลือแล้ว โอ้ แย่แล้วแบบนี้เกษตรกรชาวนาเฮาเนาะครับเนาะ แล้วปี 68 นี่ ปี 68/69 นี่ ลองคิดเบิ่ง ลองคิดเบิ่งว่าไอ้ปี 68/69 ถ้าราคาข้าวมันบ่สูงนี่ ผลผลิตออกมานี่ โอ้ แย่เลยเด้พี่น้อง ถ้าราคาข้าวมันบ่คือปีนี้ ปีนี้ถือว่าราคาข้าวถือว่าพอใช้ได้อยู่เด้ ข้าวแห้งตอนนี้ตันละ 15,000 16,000 ข้าวแห้งเด้ หอมมะลิ 105 อันนี้หมายถึงข้าวนาปีเด้พี่น้อง บ่แม่นข้าวนาปังเด้ ถ้าข้าวนาปังกิโลละ 5 บาท 6 บาท ตอนนี้ก็ตันละ 5-6 พันนั่นละ ยิ่งข้าวติดเขียวๆ นี่แฮงหนักเลยบัดนี้ นายทุนเพิ่นก็ว่า โอ้ย ก็ตามที่ว่ากลไกของตลาดแน่ ข้ออ้างเพิ่นแน่นั่นแหละ แต่ว่าราคาขายแท้ๆ เฮาก็บ่ฮู้กับเขาหรอก เขาเอาไปแปรรูปบ่ หรือว่าเขาเอาไปเฮ็ดหยังอย่างอื่นบ่ เฮาก็บ่ฮู้แม่นบ่ เกษตรกรชาวนาเฮา เฮาก็บ่ฮู้เด้ ว่าราคาข้าวที่แท้จริงไปส่ำใดแล้ว ก็เอารอแต่โฮงสีแน่ รอแต่นายทุนแน่หั่นล่ะ ว่าเพิ่นมาบอกราคาเฮา แล้วก็เพิ่นรับซื้อเฮาได้ราคาส่ำนี้ เกษตรกรชาวนาก็ต้องเอาเด้อบัดนี้ เฮ็ดจั่งใดล่ะ ก็ต้อง เพิ่นซื้อส่ำนี้ เฮาก็ต้องเอาส่ำนี้แม่นบ่ ก็ต้องขายเพิ่นส่ำนี้เนี่ยนะ บางหม่องแถว อย่างเช่นภาคกลางนี่ ก่อนที่เพิ่นจะเก็บเกี่ยวนี่พี่น้อง แต่ว่าโฮงสีหรือว่านายทุนเพิ่นก็ไปเบิ่งพื้นที่ บางหม่องเด้ บางหม่อง บางบ่อน บางจังหวัดเพิ่นก็ไปลงไปเบิ่งพื้นที่ว่านาปัง โอเค 10 ไร่บ่ เพิ่นให้ราคาตันละเท่านี้เท่านี้ เพิ่นก็ไปเบิ่งข้าวซะก่อนเด้ เกษตรกรถึงจะมั่นใจว่าไปเกี่ยวได้ ถึงจะไปเกี่ยวได้เนี่ยนะ แต่ว่าบางคนเพิ่นก็เกี่ยวแล้วก็ไปขายเลย โอ้ อันนั้นนี่บ่ได้เว้ากับนายทุนเลย เอาไป บางทีเฮาเอาไปขายแล้วโดนกดราคาก็มีเนี่ยนะ เอา ก็หวังว่าคลิปนี้จะเป็นประโยชน์กับพี่กับน้องกับเกษตรกรชาวนาเฮาเนาะครับเนาะ เดี๋ยวความคืบหน้าในส่วนของท่าน สส. ชัชวาล แพทยาไทย สส. น้ำดีจังหวัดร้อยเอ็ด คืบหน้าเป็นจั่งใด การติดตามเพิ่น เพิ่นประกัดบ่ปล่อยดอกพี่น้อง ท่าน สส. ชัชวาลได้เว้าแล้ว เพิ่นจะกัดบ่ปล่อยดอก ยิ่งเพิ่นเป็นกรรมาธิการนำเนาะครับเนาะ เพิ่นละเอียดในการเฮ็ดการบ้าน ละเอียดในการใส่ใจในการช่วยเหลือ เป็นกระบอกเสียงให้กับชาวนาเฮาเด้ พยาการมักหลายล่ะ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ